자, 마이크 테스트. 하나, 둘, 셋, 넷. 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은 도박사입니다. 제 목소리는 잘 들리시는지요? 예, 오늘 12월 7일 화요일 오전 12시 27분에 방송과 녹화를 시작하겠습니다. 오늘 어떤 거 할지는 뭐 바로 정하진 않고요. 바로 안 정한다라기보다는 미리 준비하는 것보단 여기 방음부스 안에서 바로 잡는 게 좋더라고요. 그러니까 미리 생각하면 할수록 이게 여러모로 복잡하게 작용하게 되더라고요. 제가 오늘 할 거는 자, 여기 보이시죠? 잠시 이렇게 비추면서 보도록 할게요. 잠시만요. 음, 예. 오은영 박사의 논란에 대해서 다루려는 건 아니고요. 과연 이분이 언어 재활사에 대해서 아느냐가 궁금하거든요. 뭐 제가 그분이 뭐 VVIP 논란에 대해서 그닥 관심이 없습니다. 왜 이걸 가지고 뭐라 하시는진 잘 모르겠습니다만 뭐 나름의 이유가 있겠죠. 제가 여기서 궁금하고 의문이 드는 건 뭐랄까, 여기서 의문이 드는 건 과연 언어 재활사에 대해서 아느냐는 겁니다. 물론 예전에 언어 치료사란 명칭 때문에 병원이랑 병원의 의사들이 집단 뭐 파업을 한 걸로 그렇게 알고 있습니다. 뭐 제대로 된 뉴스 기사를 안 봐서 잘 모르겠습니다. 뭐 그래서 뭐 부랴부랴 언어 재활사라는 명칭으로 바뀌었습니다. 제가 근데 왜 여기서 뜬금없이 뭐 오은영 박사하고 언어 재활사를 논하냐고 말씀하시자면 의사소통이 안 되는데 교육이 되냐는 것입니다. 모든 출발점과 도착점은 언어로 시작하고 끝나게 되는 거죠. 뭐 유아동 성장기에서는 가장 중요한 게 바로 언어라고 봅니다. 언어가 없으면 국가, 나라는 있을 수 없으며 역사도 존재하지 않다고 말한 적 있지요. 자, 그러면 오은영 박사가 과연 언어 재활사에 대해서 아느냐 없느냐 한번 보도록 하죠. 자, 제가 한번 새로 고침해 볼게요. 근데 검색이나 새로 고침해 봐도 언어 재활사란 언급한 게 없네요. 여기서 만일 아동의 그 의사소통에 문제가 있다면 그 전문가한테 찾아가는 건 당연하죠. 헌데 어딜 찾아갈지 모르겠죠. 뭐 제가 뭐 소아청소년과에 안 가봐서 잘 모르겠습니다. 여기 이 의사소통을 그 전담하는 그 전문가가 필요하겠죠. 그게 바로 언어 재활사라는 겁니다. 국시원 보면 이렇게 나와 있죠. 언어 재활사 시험 정보. 자세한 여기 국시원 홈페이지에서 여기 시험 정보하고 직종별 시험 정보를 통해서 확인해 보시면 되겠습니다.
뭐 더 자세히 알고 싶다면 출처에 한국언어재활사협회라는 곳에 들어가시면 다 나와 있습니다. 뭐 이렇게 알아두시면 되겠고요. 오늘 말하고 싶은 게 바로 이겁니다. 자, 과연 말하고 뭐 하는 거에 대해서는 당연히 그건 전적으로 언어재활사한테 맡겨야 한다고 봅니다. 그러면 병원에서 환자하고 의사소통이 원활하지 않으면 그때 어떻게 되죠? 뭐 의사가 뭐 강제로 뭐 치료를 하려고 할까요? 그건 아니죠. 제 아무리 의사나 간호사라도 환자와의 의사소통이 원활하지 않으면 거기서 치료하고 싶을래야 할 수가 없는 거죠. 뭐 다른 외국에선 뭐 언어 치료사 혹은 뭐 언어 재활사라고 불리기도 하죠. 뭐 자세한 건 여기 나와 있거든요. 자, 지금 보시면 여기 나와 있죠. 사한원제협 인터뷰 영상 여기 다 나와 있거든요. 다 나와 있다라기보다 일부는 나와 있습니다. 이렇게요. 보면 여기 언어 치료의 결정적 시기라는 제목을 검색하셔서 들어가시면 언어 재활사 혹은 뭐 언어 치료사에 관한 해외 정보가 담겨져 있습니다. 그러니까 이걸 모른다는 거죠. 뭐 알고 계시면 벌써 뭐 언어 재활사한테 찾아가야 한다고 말이 나왔었어야겠죠. 뿐만 아니죠. 다른 뭐 국회의원이나 교육감들이 이게 영상에 다 나와 있죠. 그럼에도 불구하고 여전히 현실에서는 언어 재활사라는 걸 전혀 모르고 있습니다. 이거 안타까운 현실이라는 거죠. 뭐 물론 뭐 언어 재활사 관련 뉴스 기사를 보려는 사람은 얼마 없겠죠? 왜냐? 그만큼 모르거나 관심이 없기 때문이죠. 이렇게 뭐 이게 뭐 언어 재활사에 대해 모르고 관심이 없다 보니까 이게 그만큼 더더욱 모른다는 거죠. 아, 난 의사소통이 뭐 원활하다고 착각하시는 분들이 대부분입니다. 내가 진짜 상대방에게 이게 말을 하고 하는데 약간 문제가 있다면 재활의학과의 언어 재활사한테 찾아가시면 좋겠습니다. 뭐 자기는 뭐 의사소통이 월등하다, 뛰어나다고 자랑하지 마시고요. 그렇게 하면 나중에 자기 자신한테 분매랑이 날라오게 되거든요. 그러니까 뭐 자신 말 잘한다고 함부로 그렇게 밖에서 그 자랑하지 마시고 말 진짜 내가 말하는데 문제가 있으면 언어 재활사한테 찾아가라고 말씀을 드리고 조언을 드리고 싶습니다. 자, 그럼 여기 나와 있거든요. 제가 여기 별도로 재생 목록을 만들어 놨으니까 한 번이라도 봐주셨으면 좋겠습니다. 뭐, 그 가장 유명하던 구글에서는 그와 관련된 내용은 없거든요. 없어요. 이 온영 박사님이 뭐 언어 재활사한테 가서 뭐 치료 받으라는 얘기는 없고요. 그게 한 번에 나왔으면 좋겠거든요. 유아동 성장에는 언어가 매우 중요하다는 사실을 모를 리가 없거든요. 언어 재활사한테 그 찾아가는 방법하고
물론 병원마다 언어 재활사를 배치했으면 좋겠으나 현실은 그렇지가 않습니다. 나무 위키에서 한번 찾아볼까요? 예, 여러분들이 잘 알고 계시는 나무 위키입니다. 악의적인 편집 때문에 신뢰할 수 없는 곳이긴 하지만 활용할 수 있는 건 여기서 전부 다 활용하긴 합니다. 화면 넘어가서 한번 보도록 하죠. 자, 언어 재활사 관련 얘기가 나오는데요. 뭐 개요, 직무 및 장애 유형, 자격 기타 이게 다 나오긴 나와 있는데요. 어, 물론 나름 정리는 잘해 놓긴 하셨는데요. 이게 아직 현실에 부합하기에는 무리가 따르지 않을까 싶습니다. 나무 위키를 이거 원본을 보여줘봐야 아 이거는 잘못된 거라고 몰아갈 수밖에 없거든요. 뭐 진짜 자세한 거는 여기 한국 언어 재활사 협회에 한번 들어가 볼게요. 자, 여기 사단법인 한국 언어 재활사 협회라는 홈페이지에 들어가 있습니다. 일단 가장 처음으로 오신 분은 언어 재활사란이라는 그 협회 소개를 보시면 되겠습니다. 뭐 이렇게 자세히 나와 있습니다. 뭐 애초에는 뭐 의사나 간호사보다 늦게 나온 게 없지 하나 있습니다. 근데 여기서 그러면 언어 재활사라는 자격증이 언제부터 시작됐냐고 말씀하시자면 여기를 강조하고 싶거든요. 2012년 8월 언어 재활사 국가 자격 법제화 시행했죠. 그 법률 근거는 장애인 복지법을 개정해서 이게 탄생하게 됐거든요. 자, 장애인 복지법에서 언어 재활사를 찾아보니까 이렇게 나와 있네요. 뭐 제70조의 2 언어 재활사 자격증 교부 등 말하자면 그거죠. 장애인 복지법 법률에 의거하여 자격증을 그 교부 받게 되죠. 뭐 의사나 간호사는 의료법에 의거해서 면허증을 교부 받기도 하죠. 여기서 말하는 거 있죠. 면허증하고 자격증의 어감은 굉장히 차이가 납니다. 예, 거의 넘사벽 수준이라고 보시면 되겠는데요. 자, 여기서 제70조의 2를 한번 볼게요. 자, 잘 안 보이실 수 있는데요. 보시면 2급 언어 재활사 자격증이라고 이렇게 견본이 나올 겁니다. 물론 원본일 수도 있고요. 다시 보시면 여기 보건복지부 장관이라고 하단에 써져 있죠. 예, 국시원이라는 국가고시를 지원해서 합격하여 이렇게 보건복지부로부터 언어 재활사 자격증을 부여받게 되는 거거든요. 뭐 의사나 간호사도 마찬가지죠. 뭐 의사 면허증, 뭐 간호사 면허증을 이렇게 교부받는 거죠. 뭐 그런 원리는 비슷하다고 보시면 되겠습니다.
오늘 말씀드리고 싶은 건요. 맨 앞에서 말씀드렸다시피 오은영 그 박사님이 그 언어 재활사에 알고 있느냐라고 그런 게 한번 이렇게 방송과 녹화를 켜서 확인해 보는 시간을 가졌습니다. 현실이 물론 언어 재활사라는 현실이 이렇게 그렇게 넉넉하지는 않습니다. 이제 제가 앞으로 언어 재활사라는 것을 널리 알리고자 이렇게 유튜브를 시작하게 됐습니다. 물론 저도 언어 재활사란 길을 평생으로 가려고 마음을 먹은 지 오래됐습니다. 알게 된 지 한 3년 전이었나요? 그때 어떤 사건을 계기로 국시원에서 우연히 알게 됐습니다. 오늘 이렇게 마무리를 하고 마치도록 하겠습니다. 시청자 여러분 시청해 주셔서 감사합니다.